ఈ వీడియోలో కోర్టుకు సంబంధించిన 2 ఇంపార్టెంట్ అప్డేట్స్ ఇవ్వబోతున్నాను. ఫస్ట్ వచ్చి అందరికి తెలిసిందే టైపిస్ట్, కాపీస్ట్ అండ్ స్టెనోగ్రాఫర్ యొక్క టైపింగ్ ఎగ్జామ్ అనేది రాబోయే నెల ఫిబ్రవరి 13వ తారీఖున జరగబోతుంది. అందుకు సంబంధించిన ఎగ్జామినేషన్ సెంటర్స్ కూడా అనౌన్స్ చేశారు. సో ఇక్కడ ఇంపార్టెంట్ విషయం మీరందరూ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఎవరైతే ఎగ్జామ్ ప్రిపేర్ అవుతున్నారో 100% యాక్యురసీ ఉంటే ఉన్న వారికి మాత్రమే జాబ్ వస్తుంది. మీ మెరిట్ అంతా కూడా మీ యాక్యురసీ మీదే చూస్తారు. మీరు మొన్న రాసిన ఎగ్జామ్‌లో మీకు 80కి 70 మార్కులు వచ్చినా కన్సిడర్ చేయరు. మీరిప్పుడు రాయబోతున్న టైపింగ్ ఎగ్జామ్‌లో మాత్రమే మెరిట్ చూస్తారు. ఆ విషయం అందరికీ తెలుసు. ఒకసారి గుర్తుపెట్టుకొని రాబోయే 20 డేస్ సీరియస్‌గా ప్రాక్టీస్ చేయండి. ఖచ్చితంగా 3 అవర్స్ ప్రాక్టీస్ చేయండి. అండ్ నా సజెషన్ వచ్చేసి 3 కీబోర్డ్స్ తీసుకోండి. మీ దగ్గర అందుబాటులో ఉన్నవి. ఒకటి టీవీఎస్ వాళ్ళది స్టెప్ కీబోర్డ్ ఉంటుంది పెద్ద కీస్ తోటి అదొకటి. అదేవిధంగా నార్మల్ కీబోర్డ్ ఒకటి అండ్ మీకు అందుబాటులో ఉన్న చిన్న కీబోర్డ్. ఎందుకు ఇలా చెప్తానంటే ఎగ్జామినేషన్ టైమ్‌లో మీకు ఏ కీబోర్డ్ ఇస్తారని తెలీదు. ఒక్కొక్క కీబోర్డ్ ఫంక్షనింగ్ ఒకలా ఉంటుంది. అంటే మూవ్‌మెంట్ మీరు ఫింగర్ మూవ్‌మెంట్ అనేది ఒక్కొక్క కీబోర్డ్ ఒకలా ఉంటుంది. కాబట్టి మీరు ఎగ్జామ్‌కి వెళ్ళేటప్పుడు ఒక మినిమమ్ 2 కీబోర్డ్స్ మీద ప్రాక్టీస్ చేసి రోజుకి 3-4 అవర్స్ ఖచ్చితంగా ప్రాక్టీస్ చేసి ఏ కీబోర్డ్ మీద ఎగ్జామ్ రాసినా 100% యాక్యురసీ వచ్చేలా ప్రాక్టీస్ చేయండి. అప్పుడు మాత్రమే మీరు ఈ టైపిస్ట్ అండ్ కాపీస్ట్ అండ్ స్టెనోగ్రాఫర్ ఎగ్జామ్‌లో క్వాలిఫై అవుతారు. ఏ ఒక్క చిన్న అక్షరం మిస్టేక్ చేసినా మీరు జాబ్‌లో క్వాలిఫై కాలేరు. అండ్ సెకండ్ అప్డేట్ వచ్చేసి కొన్ని జిల్లాల్లో డిఎల్ఎస్ఏ డిస్ట్రిక్ట్ లీగల్ సర్వీసెస్ అథారిటీ కింద జిల్లా జడ్జి గారు కొన్ని పోస్టులకి రిక్రూట్మెంట్ చేయడానికి నోటిఫికేషన్స్ విడివిడిగా ఇస్తున్నారు. లైక్ రికార్డ్ అసిస్టెంట్, ఫ్రంట్ ఆఫీస్ స్టాఫ్, అదేవిధంగా కంప్యూటర్ ఆపరేటర్ స్టాఫ్ అని కొన్ని పోస్టులు రిక్రూట్మెంట్ జరుగుతుంది. ఇవి పర్మనెంట్ పోస్టులు. మీకు ఏదైతే మీరు బేసిక్ పే ఉంటుందో ఆ బేసిక్ పేని ఇస్తారు. ఇవన్నీ కూడా పర్మనెంట్ జాబ్సే. ఈ జాబ్స్‌ని ఆఫ్‌లైన్ ఎగ్జామ్ ద్వారా ఓఎంఆర్ షీట్ ద్వారా ఏ జిల్లాకి ఆ జిల్లాలో రిక్రూట్మెంట్ చేస్తున్నారు. పోస్టులు అనేవి చూసుకొని ఒకసారి 1, 2 పోస్టులు మాత్రమే ఉన్నాయి. ఈస్ట్ గోదావరి వచ్చేసరికి ఈస్ట్ గోదావరిలో 3 పోస్టులు, 2 పోస్టులు ఉన్నాయి అంతే. రికార్డ్ అసిస్టెంట్ ఒకటి, ఫ్రంట్ ఆఫీస్ స్టాఫ్ ఒకడు, కంప్యూటర్ ఆపరేటర్ ఒకటి 3 పోస్టులు ఉన్నాయి. ఎగ్జామ్ ఫీజు ₹1000 పెట్టారు. సో సీరియస్ క్యాండిడేట్స్ మాత్రమే ఎగ్జామ్ ప్రిపేర్‌లో చూడటానికి అండ్ దట్ టూ కాంపిటీషన్ కూడా కొంచెం ఎక్కువ ఉంటుంది. అండ్ ఎవరైతే మొన్న రిక్రూట్మెంట్‌లో మిస్ అయ్యారో దగ్గర మార్క్స్ తోటి వాళ్ళు ఈ చిన్న పోస్ట్‌లకి ట్రై చేసుకోవచ్చు. బై లక్ అవకాశం ఉంటే గనక మీకు ఖచ్చితంగా వచ్చే అవకాశం ఉంది. ఇంటర్వ్యూ ఉంటుంది. ఇంటర్వ్యూ జిల్లా జడ్జిగా చేస్తారు 20 మార్క్స్‌కి. సో మీకేమైనా డౌట్స్ ఉంటే గనక కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. నేను ఆన్సర్ చేస్తాను.